މީ ނޫނަތޮޅު ކެނދިކުޅުދޫ. 2000އެއްހާ މީހުންގެ އާބާދީއެއް މިރަށުގަ މިއޮތީ. މިރަށުގަ ގާތްގަނޑަކަށް ބައި ދުވަސް އަޅުގަނޑު މި ހޭދަކޮށްލަނީ މިރަށުގަ ތަރައްގީއަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތައް ކޮންމެސް ވަރަކަށް ބަލާލަން. ފެނަކަ މުވައްޒަފުންނަށް ހިތްހަމަޖެހޭ ރަނގަޅު މާހައުލެއް ގާއިމުކޮށްފި. ޒަމާނީ ރީތި އޮފީސް އިމާރާތެއް ގާއިމުކޮށް، އެތަނުގަ މިހާރު މުވައްޒަފުން މަސައްކަތް ކުރަމުން ދަނީ. އެއާއެކީގަ ކަރަންޓުގެ ޔަގީންކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކޮށްފި. 800 ކިލޯވޯޓުގެ ޖަނަރޭޓަރަކާ އެކީގަ ކަރަންޓުގެ މުޅި ނިޒާމް އަޕްގްރޭޑް ކުރެވިގެން ދިޔައީ އާ އިންޖީނުގެ އިމާރާތްކޮށްގެން. މީގެ ކުރިއަށް ބަލާއިރުގަ ސްކޫލް ކުދިންނަށް އެންމެ ބޮޑު ތަކުލީފަކަށް ވެފަ އޮތީ ސްކޫލާ ކައިރީގަ އިންޖީނުގެ ހުރުމުގެ ސަބަބުން އަޑު ގަދަވުން. އެހެންނަމަވެސް މިއަދު އެ ހައްލު ހޯދާދީފި. އެއާއެކީގަ މިރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވި އޭޓީއެމްއެއްގެ ހިދުމަތް، ރަށުގަ ތިބެގެން ފަސޭހައިން ފައިސާ ނެގޭނެ ގޮތް ހަމަޖެހިގެން ދިޔުން. ފެނަކަ އޮފީސް އިމާރާތުގެ ކުރިމަތިން މިހިރީ އޭޓީއެމް. އަދި މިއާއެކީގަ މިކަމަށްވެސް ހައްލެއް ލިބިގެން ދިޔައީ. މީ މިދައުރުގެ ތެރޭގަ ބިންގާއަޅާ، މިދައުރުގެ ތެރޭގަ ނިންމާ، މިދައުރުގެ ތެރޭގަ ބޭނުންކުރަން ފަށާފައިވާ ޒަމާނީ ރީތި މިސްކިތެއް. 700 މީހުންގެ ޖާގާގެ މި މިސްކިތުގެ ރީތިކަމާ ފުރިހަމަކަން މިހާރު ބިނާވެގެން މިދަނީ، ފެންނަމުން މިދަނީ، މިތަން ބަލަހައްޓާލެއް ފުރިހަމަކަމާ ގޯތިތެރޭގަ ގަސްތައް ހައްދާ ޒީނަތްތެރިކޮށްލަން ބަލަހައްޓަމުން ގެންދިޔުމުގެ ނަތީޖާއެއްގެ ގޮތުން. މިރަށުގެ ރައްޔިތުންނަށް މިހާރު ލިބިފައި އެންމެ ބޮޑު އެއް ފަސޭހައަކީ ރަށުގަ ތިބެގެން އެއްގަމު އުޅަނދުގެ ލައިސަންސް ނެގުމުގެ ފުރުސަތު. މީ ހަމައެކަނި މިރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ފަސޭހައެއް ނޫން. އަތޮޅުގެ އެހެން ރަށްރަށަށްވެސް، އެހެން ރަށްރަށުގެ ޒުވާނުންނަށް ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ފަސޭހައެއް. އެއްގަމު އުޅަނދުގެ ހުރިހާ ބާވަތެއްގެ އުޅަނދު މިރަށުގަ ދުއްވާ ލައިސަންސް ނެގުމުގެ ފުރުސަތު މިވަނީ ތަނަވަސްވެގެން ގޮސްފަ، ލައިސަންސް ޓްރެކް ގާއިމް ކުރުމާ އެކީގަ. ކުނީގެ މައްސަލައަށް ހައްލު ހޯދާފި. ކުނި ނައްތާލާނެ ރަނގަޅު ނިޒާމެއް ގާއިމްކޮށްފި. ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ގާއިމްކޮށް، އެކަމުގަ މިވަނީ ހައްލެއް ހޯދާދީފަ. މިދައުރުގެ ތެރޭގަ މިރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ތަކުރާރުކޮށް އެދެމުންދިޔަ އެއްކަމެއް މިރަށުގަ ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރުން. ކެނދިކުޅުދޫ ޕޮލިސް ސްޓޭޝަން މިވަނީ ގާއިމްކޮށްފަ. ސިއްހީ ހިދުމަތް ދިނުމަށް މިހާރު މިރަށުގަ ގާއިމްކޮށްފަ ހުރީ ސިއްހީ މަރުކަޒެއް. އެހެންނަމަވެސް މިހާރު އުއްމީދުތައް ގުޅިފަ އޮތީ ހޮސްޕިޓަލަކާ. 30 އެނދުގެ ހޮސްޕިޓަލެއް އެޅުމަށްޓަކާ މިހާރު މިވަނީ އެވޯޑް ކުރެވިފަ، ބިން މިއޮތީ ސާފުކޮށްފަ. ސްކޫލްގެ ޖާގާގެ ދަތިކަމަށް މިދަނީ ހައްލު އަންނަމުން. ކްލާސްރޫމާ ސްކޫލް އޮފީސް އިމާރާތް ހިމެނޭ ތިންބުރީގެ އިމާރާތެއްގެ މަސައްކަތް، އަމަލީ މަސައްކަތް މިދަނީ ކުރިއަށް. އެއާ އެކީގަ މި ސްކޫލުގެ މަލްޓިޕާޕަސް ހޯލް ނިމިގެން ދިޔައީ ވެސް މި ދައުރުގެ ތެރޭގަ. ކުޑަކުދިންނަށް ހާއްސަ ކުޑަކުދިންގެ ޕާކު ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް މިދަނީ ހިނގަމުން. މި މަސައްކަތް މިހާރު މިވަނީ ގާތްގަނޑަކަށް ހަމަ ނިމުމަކާ ގާތުގަ. ގޭދޮރު މަސް ފެކްޓްރީއަކީ ވައުދެއް. ކެނދިކުޅުދޫގަ އެކަން ހަގީގަތަކަށް ވާތަން އަޅުމެންނަށް މި ފެންނަނީ. މަސައްކަތް އަމަލީ ގޮތުން މިދަނީ ހިނގަމުން. މިރަށުގެ ބަނދަރަކީ މިރަށަށް ބަލާއިރުގަ ކުޑަ ބަނދަރެއް. ބަނދަރު ބޮޑުކުރުމުގެ މަސައްކަތް އަދި ހަމައެއާއެކީ ބަނދަރު ފުންކުރުމާ އެކީގަ އަދި އޮޑިއެހެލާ ސަރަހައްދެއް ތަރައްގީ ކުރުމާ އެކީގަ މަސައްކަތް މިވަނީ މިހާރު ހަވާލު ކުރެވިފަ. އެ މަސައްކަތް ވެސް ދާދި އަވަހަށް ފެށިގެން ދާނެ. އެންމެ މުހިއްމު ކަމަކީ އަސާސީ ހިދުމަތްތައް ގާއިމްކުރުން. ފެނާ ނަރުދަމާ ގާއިމްކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް މިދަނީ ދެމުން. ކެނދިކުޅުދޫގަ އެ މަސައްކަތް ފެށިގެން މިހިސާބަށް އައިއިރުގަ ގާތްގަނޑަކަށް 90% މަސައްކަތް މިވަނީ ނިމިފަ. އެހެންމަ ދެން އޮތީ މުޅިން ކޮމްޕްލީޓް ކުރުމަށްފަހުގަ، މަސައްކަތް މުޅިން ނިމުމަށްފަހުގަ ހިދުމަތް ލިބުމާ ހިސާބަށް އާދެވުން. މިރަށަކީ ކުޅިވަރުގެ ރަށެއް، ވަކިން ހާއްސަކޮށް ފުޓުބޯޅައިގެ ރަށެއް. މިރަށުގެ ޒުވާނުން މިހާރު ފުޓުބޯޅަ ކުޅަމުން މިގެންދަނީ ޓާފް އެޅި ބޮޑު ފުޓުބޯޅަ ދަނޑުގަ. ލައިޓު ޖެހުމާ އެކީގަ ރޭގަނޑު ކުޅުމުގެ ފުރުސަތު ވެސް މިވަނީ ފަހިވެގެން ގޮސްފަ. ހަމައެއާއެކީގަ ފުޓްސަލް ދަނޑު މަރާމާތު ކުރުމުގެ މަސައްކަތް، ޓާފް ބަދަލު ކުރުމާ އެކީގަ މަރާމާތު ކުރުމުގެ މަސައްކަތް ފެށުމަށް މިވަނީ ތައްޔާރުވެފަ. އިންޑޯ ޖިމެއް އެޅުމަށްޓަކާ ވެސް މިދަނީ ތައްޔާރުވަމުން. ބޭނުންވާ ހުރިހާ ސާމާނެއް މިހާރު ވަނީ މިރަށަށް ގެނެސްފަ. އާދެ، މީ ކެނދިކުޅުދޫ. ކެނދިކުޅު އަވަށާ ކުޅުދޫ އަވަށް އެކުވެގެން އިދާރީ ގޮތުން އެއްކޮށް ހިނގަމުންދާ ރަށެއް. ދެ ރަށް ގުޅިގެންދާ މައި މަގަކީ މީ. މި މަގުގަ ތާރުއެޅުމަކީ ނުވަތަ ފަސޭހައިން ދަތުރު ކުރެވޭނެ ގޮތް ވުމަކީ މިރަށުގެ ހަމަ ކޮންމެ ރައްޔިތެއްގެ ވެސް އުއްމީދެއް. އެ މަސައްކަތް މިހާރު މިވަނީ އާރުޑީސީއާ ހަވާލުކޮށްފަ. މި މަގާ އެކީގަ މިރަށުގެ ބޮޑެތި މަގުތަކުގަ ތާރުއެޅުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެންދާނެ. އަޅުގަނޑުމެންގެ އުމުރުން 19، 20 އަހަރުންސުރެން އުއްމީދު ކުރަމުން އައި ތަރައްގީގެ ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާރު ފެންނަން މިހިރީ. އަޅުގަނޑުމެންނަށް އަމަލީ މަސައްކަތް ފެށި ބައެއް ކަންތައްތައް ނިމި. އެގޮތުން ފެނާ ނަރުދަމާ، ބަނދަރުގެ އެކްސްޓެންޝަން، މި ކަރަންޓުގެ ހިދުމަތް ރަނގަޅު ގޮތުގަ ލިބޭނެ އިންތިޒާމް، އަދި އޭގެ އިތުރަށް މަތީ ތައުލީމަށް ފުރުސަތު ފަހިވެގެން ދިޔުން، ސްކޫލުގެ ޖާގައިގެ ދަތިކަން ފިލާ ދިޔުން، މިގޮތުން ގޮސް ރަށުގަ ތިބެގެން އޭޓީއެމްގެ ހިދުމަތް ލިބޭނެ ގޮތްވުން، ސިއްހީ ދާއިރާއަށް އަންނަމުންދާ ބަދަލު، މި ހުރިހާ ބަދަލުތަކެއް އިބްރާހިމް ޞާލިޙުގެ މި ދައުރުގަ އަޅުގަނޑަށް ފެށިގެން ކުރިއަށް ދާކަން އެއީ ތަރައްގީއަށް މި އިބްރާހިމް ޞާލިޙުގެ ވެރިކަމުގަ ހާއްސަކޮށް ރާއްޖެތެރޭ ތަރައްގީ ކުރަމުން މިދާ ބާރު މިނުގަ ކެނދިކުޅުދޫވެސް އައިއްސަ އޮތް ކުރިއެރުމެއްކަމަށް އަޅުގަނޑު ހަމަ ސިފަކުރަން. އެކަމަށްޓަކާ ހަމަ މި ސަރުކާރަށް ހާއްސަކޮށް އިބްރާހިމް މުހައްމަދު ސޯލިހު ރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭ ތަރައްގީގެ ބާނީއަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަރިސްކުރަން ހަމަ.